ซื้อเป็นตามกิโล เครื่องเสียงเห็นว่าบ่ได้จ้างฮอดคันใหญ่ เพิ่นบริการเบิดว่าซั่น อันนี้ผมเว้าม่วน เว้ามันสุดแล้วนะครับ ที่จะถูก คันใหญ่นั่นท่านผู้ใหญ่บ้าน ใช่เพิ่น ครอบครัวของเพิ่น คันว่าเพิ่นมาเป็นพระที่มาหันนี้ลูกพ่อเขาเป็น เฮ็ดเรียบร้อย เฮ็ดอันขันหมาก บ่แม่นว่าจะเฮ็ดภาษาหรอก ถนนก็เฮ็ดใหม่ แต่ว่ายังบ่ทันคัก ขอ อบต. เครื่องดนตรียังก็เครื่องเต้น ตัวที่สอง กับรถแห่ ของลูกชาย กับลูกชายผม กับผมเนอะ มื้อนี้บวชผู้แล้ว ก็สิให้ลูกหลานไปทั่วไปทั่วแน่ บวชผู้ตรงนั้น แยกกลับขึ้นไปหาลูกหาเต้าคือเก่า หาลูกหาหลานคือเก่า ทั่วคือเก่าเนอะ อ่ะ รับทราบเนี่ย ที่ว่าเนี่ยมันเป็นนี่ โอ้ ของพระเอกจับคือเก่า ท่านลูกเพิ่งลูกเที่ยงที่เอานะครับ อ่ะ พี่น้องเขาเขามาหาเอา ครับ วันนี้ถือว่าเป็นอีกมื้อหนึ่งครับที่ ครับพี่น้องในชุมชนเขาพร้อมเพรียงกันนะครับ ครับ เบิดเฮือนสุสาน ครับ เดือน 6 แล้ว เดือน 6 ก่อนที่ครับพี่น้องจะลงไฮ่ไถนา กับบ้านข้าวบ้านน้ำ ครับ ก็ครับมีแล้วก็จะเป็นครับผลไม้หมากไม้แล้ว ข้าวปลาอาหาร เครื่องดื่ม ครับ รถแห่เนี่ย หรือว่ารถตี กับรถแห่แต่งหนึ่ง ออดิโอเนี่ย ครับ อยู่บ่ไกลบ่ไกลนะพี่น้อง อยู่โซนของอำเภอฮอเองเนี่ย อยู่ทางคนละบ้านดอนเรือ ครับ อยู่บ้านดอนเรือพี่น้อง ครับ เคยมาบ้านเฮาสองเทื่อแล้วนะพี่น้อง ครับ ชุดนี้มาบ้านเฮาสองเทื่อแล้ว ครับ รอบนี้ ครับ ลูกหลานผู้มีศรัทธานำมาซึ่งการถวาย ครับ รับทราบแล้วที่จะรับ ครับ ในครั้งนี้ ครับ ขอการทุกท่าน ครับ เชิญครับ ไหนั่นเปิดเอาบ่ไปย่ำ ไหที่มี บ่ทันเปิดบ่นั่น เพิ่นเปิดจังใดจังสิได้ฉันน่ะ ผู้สันไปเลยความทัก เอาเลย นั่งรำก็รำ ถวยนำ สันไปนำ เบิ่งไปนำ เอา เชิญนางรำ บอกผู้ เหล้าก็เพราะเหล้า เอ็มน้อยก็เพราะเอ็มน้อย อัน สาธุ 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 สันเบิดที่ดีผมไปกระทำ สันเบิดที่ดีสันมาบ้านนะ เสียงลมตกได้ครับ สันเบิดก็เมาบ่บะ คือทำไมเนี่ย เมาบ่ คันแม่นคนเฮาก็สิคือว่าเนาะปู่เนาะ ปู่ก็เป็นปู่ ย่าก็เป็นย่า แต่ว่าสัน คันสันเบิด เมาบ่ คันเมาเมา ถ้าบ่เมา ถ้าว่าเรื่องใหม่เด้อ คันเมาให้ยาวเพิ่นว่า คันบ่เมาข้าว่า เป็นจั่งใดปู่ โอ้ย บ่อยู่แล้วว่า ท้องว่างๆ ก็ที่แรกแล้ว เมาอีหลี ข้าว่า เมาคักอีหลีอยู่ เอา บ่ทันได้ถามว่านักร้องดอก ถาม คันเมาแล้ว มีแต่ม่วนคือพ่อใหญ่สู้กับหลานเฒ่ากว่า หากว่าปีนี้คักแล้วล่ะ บ่แล้งก็ท่วม บ่ท่วมก็แล้ง อันพ่อใหญ่สู้กับหลานคักปานนี้เนาะ เอ้า คันเมาสิถามได้บ่ปู่ คันถามได้ยาว ถามบ่ได้ ข้าว่า โอ้ บ่ฮู้ล่ะ ว่าซั่น ข้าว่าเด้อ ถามได้ ให้มันยาว ถ้าถามบ่ได้ ถ้าว่า โอ้ย เว้าปานใดกูก็จำได้ เพราะว่า เว้าซบให้ยาว ยาวบ่เป่าขาว่า ยาบ่เมา ครับ ก็ได้มีผู้เบิ่งเนาะ ยาบ่เมาเนาะ ถามว่ายาบ่สันบ่ หันบ่สันนี่ให้ไม้ยาว ครับ โอ้ เพิ่นบ่สันอีหลีอยู่ ครับ คิดนำพี่นำน้องหลาย ครับ ลูกเพิ่นลูกเตี้ย เนาะ เอา บ่เป็นหยังดอก เอ้า ก่อนสิถามฟ้าถามฝนเนาะ เอาถามเรื่องที่เป็นฟ้าฝน เอาก่อนอื่น ก่อนสิถาม มักหลาย มักคักๆ บ่ปู่ย่า มักคักๆ สั่นเข้ามาเหมือนกัน โอ้ มักหลายเนาะ เนี่ย มักหลาย ปีนี้พี่น้องพร้อมเพรียงแฮงงาน อันปู่ย่าเต้นฟ้อนนำให้ไม้ยาว โอ้ย บ่อยู่ดอก เต้นเขี้ยวนำกันเลย ปู่กับย่า เดือน 6 เป็นจั่งใดปู่ ฝนเดือน 6 นี่ ฝนเดือน 6 นี่สิมีบ่ บาดนี้ ถ้ามีให้ยาว ถ้าบ่มีขาว่า ครับ เตรียมฟ้าเตรียมฝนแล้วเด้อบาดนี้ โอ้ย มาว่าจั่งซั่นเนาะบาดนี้ บ่มี บ่มีอีหลีบ่ปู่ ย่า ถ้าบ่ ไปใส่เนาะบาดนี้ เอาเดือน 6 ปู่ว่าบ่มี เดือน 7 เด้อปู่ เอาเดือน 7 เด้อ เอาไม้ยาวเด้อพี่น้องเด้อ เดือน 7 ปู่ว่าฝนเดือน 7 สิมีอยู่ มีอีหลีบ่ปู่ ถ้ามีนี่สั่นเข้ามากันน่ะ เอา จดไปนำเลยเด้อ แต่เดือน ผู้ถือบันทึกกันละ ให้ยาว ถ้าบ่มีขาว่า เดือน 8 เอาไปใส่อีกละบาดนี้ มันแม่นบ่ล่ะปู่ ให้ไม้ยาว เฮ้ย เดือน 8 ครับ ไม้ยาว ปู่ว่า มีบ่ เดือน 9 ถ้ามี ให้ไม้ยาว ถ้าบ่มี ขาว่า ครับ เดือน 9 เด้อพี่น้องเด้อ ไปแล้ว เดือน 9 บาดนี้ ปรากฏว่าไม้ยาวเด้อพี่น้องเด้อ เอา มีหลายอีหลีบ่ปู่ เดือน 9 ถ้ามีหลายอีหลีฝนสิมาคักแล้วว่าซั่น สั่นเข้ามาเหมือนกันน่ะ เดือน 9 เด้อพี่น้องเด้อ เอาฝนเดือน 9 เด้อนี่เด้อ เอาปู่ว่าฝนเดือน 9 เดือน 10 เด้อปู่ ครับ เดือน 10 เอ้า เดือน 10 ไม้ยาวเด้อพี่น้องเด้อ ปู่ว่ามีฝนอยู่ มีอีหลีบ่ปู่ เดือน 10 นี่ ถ้ามีอีหลีนั่น ให้สั่นเข้ามากันนะ เดือน 10 เด้อ เอ้า เดือน 10 ปู่ว่ามีฝนเด้อ เดือน 9 พอฮับกฐินบ่ ถ้ามีให้ยาว ถ้าบ่มีขาว่า เดือน 11 เด้อนี่เด้อ ขาว่า เดือน 11 บ่มีอีหลีบ่ปู่ เดือน 11 เดือน 11 เด้อนี่เด้อ เดือน 11 ปู่ว่าบ่มีฝน ไม่ฝน ฝนก็สิห่างแต่นอกบาดนี้เนาะ เดือน 12 นี่ปู่มันสิเทอยู่บ่ เดือน 12 นี่ ถ้ามีให้ยาว ถ้าบ่มีขาว่า เดือน 12 เด้อปู่เด้อ เดือน 12 เดือน 12 ก็บ่ปานใด บ่มี บ่มีเด้ปู่ เดือน 12 ถ้าบ่มี ยาวปู่ ยาวคักๆ กันนะ คันบ่มีอีหลีให้ยาว เดือน 12 ปู่ว่าบ่มีฝน เอา สรุปว่าจังซี่เด้อ เบื้องต้น